หน้าลายกวนบ้าน หัวล้านลื่นคู บทประพันธ์ของชัยสงวน กวีพันธ์ ผลงานการแสดงของชาวคณะซุปเปอร์มหากาฬ คำโบราณเพิ่นว่าไว้บ่ผิดฮีตคำสอน เพิ่นว่าจารย์โปลมอวดแต่โตคุยโม้ มีตำนานพาเว้ามาถึงเฮาได้ต้องอ่าน จารย์หน้าลายได้แต่โม้บ่อายบ้านผู้เพิ่นฟัง ผู้หน้าลายผัดกวนบ้าน ผู้หัวล้านผัดลื่นคู คนตาบอดบ่ให้ขึ้นฮ่วมเฮือน คนตาเบียนบ่ให้ขึ้นฮ่วมบ้าน คนขี้คร้านบ่ให้แกมของกิน บ่ถืกไผคือดูดี อย่าฟ้าวนินทาพื้น อย่าว่าเฮียมจาต้าน นินทาดูหมิ่น องค์สมเด็จพระภูมินทร์ศาสดาเพิ่นว่าไว้ นำมาเว้าสู่ฟัง บัดนี้ไขบทแย้มลำนำกลอนหัวข้อเรื่อง เรื่องหน้าลายกวนบ้าน หัวล้านลื่นคู เชิญผู้ข้าเอ่ย ผมพุทโธจารย์ครูอุ้ย ขอลุยไฟในท้องเรื่อง บทสำเนียงสิอันอ้าง ทำนองปืนแอวอีสาน ผมคือจารย์หัวล้านบวชดนนานแต่น้อยหนุ่ม พ่อแม่ตายจากแล้วทั้งสองเฒ่าได้ห่างหนี มันเต็มที่จารย์ครูอุ้ย รับกรรมมาแสนลำบาก ยากนำเป็นกำพร้ามารดาเลี้ยงแม่บ่ยัง เพราะเหตุนี้จั่งได้เพิ่งอาศัยวัด เพิ่นหลวงตาสงสารบวชให้เป็นเณรน้อย เป็นคนพลอย โอ้ย อยู่แก้มบ้านหาขอทานบ้านเพิ่น โอ้นาย หลวงตาสายบวชให้เป็นเณรน้อยดอกพำเพียร หัดขีดเขียนเรียนรู้บำเพ็ญศีลอุปัฏฐาก ถึงสิยากก็คอยทน เพราะความจนยากแค้นได้เปลี่ยนสู่ดอกต่อธรรม แต่บวชจำศีลสร้าง 12 ปีได้พ้นผ่าน อาจารย์บวชมอมให้เลยมาได้อีกสี่ฝน พอบรรลุล่วงพ้นเบิดจากเขตจำพรรษา อดได้เป็นยาสา เอ้ย โอ้ย ขันต่อมาจนป่านนี้ จนเป็นจารย์ครูอุ้ย เลยมาลาสิกขาเพศ เหตุเพราะทนกันบ่ได้ โอ้ย เลยลาผ่าน แม่นนาห่มเหลืองเด้อละน้อง โอ้ย ละนาง สาธุ 10 นิ้วน้อม สุมาทานศรัทธาเฮา อย่าหูเบาให้ฟังหลาน จงวิจารณ์ไปในเรื่อง อย่าเฝ้าเครื่องหูเจ้า มีบางตอนจี้ถึงบอน ชัยสงวนกวีพันธ์ผู้เขียนกลอน ฮ้อนนำหาตำรามามันแต้ม นำมาแย้มสู่ฟัง ผมคือจารย์ครูอุ้ย หน้าลายเว้าใหญ่ บวชเป็นเณรแต่น้อย จนเลยเข้าแก่กาล เป็นยาคูหัวล้านประมาณว่า 20-30 สึกออกมาเป็นจารย์ครู ขอบมักสาวอยู่ในบ้าน ทรมานใจข่อยอยากมีเมียซ้อนบอน นอนห่มเหลืองคิดฮอดสู่ จารย์ครูเว้าฮอดบ่อาย บะ มื้อนี้สิลองไปคุยสาวบัวทองเบิ่งก่อนนา บางทีลาวมักข่อยสิเอาซ้อนกล่อมสองก่อนนา สมมุติโตให้ท่านฮู้ ยาคูท่านลาสิกขาดอกพ่อเอ้ย ย้อนสีกามาวัดเกิดฮักสาวบ่ทันเว้า เห็นเขามาจารย์ครูเอาเขาคุยนำ โอ้ย บ่กล้าเอ่ยเผยความฮักยังบ่ได้ หัวใจเอาเขาบ่นอน ผ้าจีวรเคยเอาตุ้มแต่ไรมากกะบ่อุ่น นอนคุมโปงคิดฮอดน้องบัวทองหล่าอยู่บ่เซา หล่านางเอ้ย โอ้ย จารย์สึกมากะขอบเจ้า มันเอาอังในดวงจิต คิดบ่เห็นหนทาง เอ้ย ขอบว่านางบ่มองอาย สินำสายปิ่นโตน้องสาวบัวทอง สิฮู้เรื่องบ่ดี ย้านเสียใจแน่นพี่สาวบัวทองน้องบ่เว้า สิเอาซ้อนในจังใด จารย์บูชาดอกไม้ตั้งแต่ก่อน ภาวนาปรารถนาถึงสุขสู่สวรรค์บ่ไหลหลาง บัดนักนั้นคือเดี๋ยวนี้บูชาธรรม โอ้ย กะวอนกล่าว คันนักสาวบ่ได้ซ้อนสิตายถิ่มกะบ่แน่ เทวดาบ่กลั่นแกล้งคงสมปรารถนาจารย์ ทรมานจิตใจแต่ห่มเหลืองจนปานนี้ ย้านแต่มีขอนขวางบันไดนาง โอ้ย บ่เปิดปอง หากแม่นสาวบัวทอง บ่เปิดทางให้แก่อ้าย ย้านตายถิ่ม แม่นนาบ่ยัง โอ้ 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 โอ้ย คนสวยเอ้ย ตกวางเดือนสามคอย หัวลงวอนพัดยอดม่วง แสงเดือนควงส่องจ่าเวหากว้างสว่างใส ให้คุ้มเหนือคุ้มใต้ ตะเกียงส่องพอแวงวอม หัวใจตอมเทิงอกอังนำลูกสาวน้อย กำลังเป็นสาวจอย ไว้คะน้องต้องตาบ่าว อุกน้ำผู้พี่สาว หลดสิเฒ่าข้างบ้าน หาแฟนเว้าแวบ่มี อีทุ่งมีมันเป็นหาย 30 ปลายบ่มีคู่สู้ บ่มีแฟนบ่เว้าเป็นสาวเฒ่าเฝ้าแต่เฮือน วันเดือนปีมันหมุนย้อนมาซ้อมดูลูกสาวใหญ่ คือจังมันสิอยากได้มีผัวซ้อนกอมนอน ดึกอ่อนซ้อนฟังเสียงเว้าอยู่หัวเฮือนฟ้าวมาส่อง ฟังเสียงมันลมปองเทิงเหยียบถ้วยอีเลิง ขอปันฟ้าวไปส่องฟ้าหน้านวลนวล เอ้ย ละนาง ผู้ข้านี้คือเฒ่าพ่อคำผุน ลูกสาวมีสองคน แม่มันหากตายแล้ว พาลูกสาวปั้นหม้อ พ่อเป็นทุนได้แลกเปลี่ยน นาบ่มี พาลูกสาวปั้นหม้อ แต่พ่อได้จ่ายขายนั่นแล้ว จารย์ครูมาถึงบ้าน เฮือนพ่อจารย์เสียนใส พอมาถึงบันได เฝ้าอังอายแหมอุแกม เล่นย่านแต่เกิน ก่อนสิเอิ้นใส่เจ้าจารย์เว้าต่อธรณี ขออย่ามีคำเจียมว่าล่วงเกินกายเจ้า ก่อนสิว่าเจ้าเอากับบันไดเอิ้นไป โอ้สาย อย่าว่าจารย์จังไร บ่ได้ขออนุญาตขึ้น ก็เลยเว้า ถ้าว่าพ่อปุณอยู่บ่นอ โอ้ย โอ้ย โอ้ยเด้นอ พ่อตาพูน โอ้ อยู่บ้านบ่นอ อยู่ อยู่ แม่นไผมาเอิ้น โอ้ สำบายดีพ่อสารวัตร เป็นจังใด สำบายดีอยู่บ่ รอหลายวันบ่เห็นไปเยี่ยมพ่อ สิกสองมื้อจ่อจ่อบ่เห็นเฒ่าพ่อไป จารย์กูอดบ่ได้อยากเว้าพ่อให้ถึงจุด ครอบมีแนวประสงค์จึงได้มาหาเจ้านั่นแหล้วเฒ่าพ่อ จารย์ครูเอ้ย 6-7 วันบ่ได้ไปหาแล้ว เพี้ยนจังหันกะป่าปอย ให้แต่น้องน้อยๆ บัวทองลาไปส่งเพล ความเป็นจริงบ่อยากเว้นดอกทางวัด มันจำเป็นจารย์ครูลาสิกขา แต่เมื่อใดละเหอเจ้า ฟังเสียงจารย์ครูเว้าเข้าในหูสิต่างๆ จารย์นาลายบักหางบาดเทื่อคุยเทื่อโม สังคือของเจ้าลื่นคน ฟังเหตุผลจารย์ครูเว้ามาหยังกันให้เว้าพอ มีหยังพอคิดต่อเซิญจารย์คุยให้พอฮู้ จารย์คุย ให้นั่งคุย โอ้ยจารย์คุย ให้นั่งคุย โอ้ยเด้น้อง เอ้ยละนา บ่ได้ไปวัดไปวาสามสี่มื้อ สังคือสิกขาลาเพศหนีจากพ่อแท้น้อจารย์เอ้ย แม่นหยังล่ะจารย์ครู มาคือหิ้วของพะรุงพะรังแท้ หรือสิไปเฮ็ดงานซาอุนำหมู่เพิ่นซั่นบ่ สิกแล้ว จารย์ได้ฟังเสียงเว้าคือเป็นเล่าสอดมาใส่ บ่ได้ไปดอกพ่อเฒ่า ฟังจารย์เว้าแบบบ่อาย บ่อยากเว้าปืนหายแนวตัวมักสุดหัวใจไร้สังขาราจีวร โอ้ย ปล่อยวัดวาให้เป็นห้าง จักแปลงหนทางเข้ามาเซาเฮือนอยู่นำต่อ คันเป็นตาสิคิดต่อหามีขบเกียดโม สิสานของดอกไซเอา ของเหล่านี้จารย์ถือมาฝากเจ้า เก็บเมี้ยนซอยมันเหลือหลาย แนวใจหมายอยากเซาเฮือน โอ้ย ห่วมเกยเฮือนเย้า เว้าแปนๆ ว่าอยากเป็นลูกเจ้า เซาเฮือนนำ โอ้ย สิได้บ่ เดี๋ยวนี้จารย์คิดต่อ สาวบัวทองผู้ลูกหลา โอ้ย จารย์มาเว้า แม่นนาบ่อายเด้ละน้อง โอ้ย คุณพ่อเอ้ย ของเหล่านี้มันมีมากเหลือหลาย ยายเต็มสารวัตรแม่นบ่มีไผเมี้ยน ว่าสิเอามาให้สาวบัวทองเมี้ยนซอย เงินมีหลายร้อยล้าน จนจารย์ค้านจ่ายแต่เงิน จ่ายแต่เงินหลายกะขี้ค้านที่พ่อ เดี๋ยวนี้จารย์กะได้ มาสร้างว่าแต่จารย์ครู จารย์ครูเอ้ย ของถือมามื้อนี้มีหลายอันนำมาฝาก หากบ่กล้ารับไว้เสียวใส่กะบ่ควร พอทบทวนดูแล้วย้านคือพราหมณ์รับของเสียว หนีไปเที่ยวจนว่าลาด จนของใส่บ่ยัง ย้านกลับเป็นติดหนี้ จารย์ครูสิลำบาก หากสิรับย้านเดือดร้อนไปหน้าส่องบ่เห็น อย่าฟ้าวให้รับไว้เถาะจารย์ครู ย้านนั้นเป็นคือพราหมณ์รับของเสียว ของเหล่านี้บ่ได้เกี่ยวทวงคืนดอกพ่อ ของจารย์มีเหลือหลายบ่เกี่ยวทวงคืนใส่ จารย์นี่พอใจให้สาวบัวทองเมี้ยนซอย หลายกว่านี้ก็ยอมได้ บัวทองหล่าหากว่าเอา บ่ประสาดอกพ่อ ของส่ำนี้มันหน่อยตัวนี้แหม มีแต่ของดีๆ ทั้งนั้นเด้พ่อ นั่งเครื่องบินไปซื้อมาจากอเมริแห่งตัวนี้แหม เอาโลดพ่อ เอาไปให้สาวบัวทองเด้อพ่อเด้อ คันบ่พอสิขี่รถไปเอามาอีกมื้ออื่น สั่งรถอีซูซุไปแก่มาให้ก็ได้ นั่งเครื่องบินมาจากประเทศนอก สาวบัวทองนอนละไปละพ่อ ฟังจารย์ครูมาเว้าเอาเป็นเขย คือสิคองซ้ำมามักบัวทอง คือคักใจพ่อเฒ่า เสียงลาวเว้าหักคองหู สมกับจารย์ผู้ฮู้บวชเขียนอ่านหลายพรรษา บัดสิกมาอยากมีเมียมันคักใจเฮาแล้ว แนวของฟรีเอามาให้ จักไผเด้สิถิ่มปล่อย จารย์มักสาวส่ำน้อยเอาของต้อนฝากพ่อตา ฟังเสียงหัวเราะละ คือเป็นท่าแล้วเด้อจารย์ โชคหรือมานของเฮาเฒ่าพ่อตาทำทียิ้ม จารย์อยากซิมของน้อยมาอ้อยใจพ่อเฒ่าก่อน จั่งแม่นคิดอ่อนสอนมาคือคิดสลาดเว้า เอาของต้อนแม่นป้อนนำ โอ้ย คำไหนไหน เอ้ย ละนา จารย์ครูเอ๋ย คันจั่งซั้น จัก 3 วันมาอีกใหม่ เขานอนหลับมิดแล้ว วันหน้าจั่งค่อยมาเด้อจารย์เด้อ มื้อนี้เขานอนแล้ว นี่บ่เพิ่นว่าโชคต่างหลัง ซาตาต่างหลัง ซาว่าเพิ่นได้ขี่ช้างโตบักใหญ่หลายพัน ยังบ่อัศจรรย์ส่ำจารย์หัวล้าน สิกบ่นานสิได้เอาเมียสอน สมบวชโดนความรู้เก่ง จั่งแม่นดวงเฮาเฮง สิกออกมาเพียง 4 มื้อ จารย์มาตื้อเฒ่าพอผุน ฟังเบิ่งเรื่องสิวุ่น จารย์เขียวคุณก็คงเห็น เป็นพ่อจารย์โปโลม โอ้ย อวดแต่โตคุยโม้ บ่เบิ่งโตเจ้าของซ้ำ คุยโว้โว้ว่าโตเก่ง เฮ็ดอิหยังฮอดบ่ได้ บัดความเว้าเก่งแต่คุย ก่อนสิลุยไปในเรื่อง สำเนียงกลอนซ้อนกาย ขอแทรกบทบรรยาย ฉากต่อไปให้ท่านฮู้ จารย์ครูอุ้ยสิต่าวเมือ เข้มปันเกลือไปทางหน้า บ่มีเสียเวลา โอ้ย ผู้ฟังเรื่องเข้าใจง่าย แนะนำบทบรรยาย สาวบัวทองสิต่อเรื่อง โอ้ย ฟังไปหน้า ผัดแห้งเค็มขมในสวง โอ้ย โอ้ย น้อง หันมาฟังเอาเรื่อง สำเนียงกลอนสุนทรใหม่ ใช้สงวนนอแต่งแต้ม สิขอแย้มให้ท่านฟัง หมอลำดังกวีเยี่ยม เตรียมผลงานออกมาใหม่ มหาการซุปเปอร์ เปอร์เซ็นต์ร้อยบ่ต่ำไผ ท่านกับใจผู้ฟังเรื่องบทนิทานแต่กี้ก่อน ตามพุทธาคำสอน คำพังเพยว่าไว้ มาไขข้อต่อขบวน จากสำนวนคัมภีร์ต้นของเฒ่าเก่าแต่นานหึง ว่านารายณ์กวนบ้าน หัวล้านออกลื่นคู สิแม่นไผหากสิฮู้ อยู่ในเรื่องที่แสดง ฟังกันไปตลอดแจ้ง ผู้เว้าใหญ่นั่นคือไผ ผู้จังไรนั่นคือจารย์อวดโตคุยโม้ เว้าว้อว้ออยู่ในเรื่อง ปัญหาชาวบ่เดาว่า เป็นคำเว้าคำจาของโบราณพื้นบ้าน อันยาทานให้ใคร่ครวญ ใช้สงวนสิทธิ์เสียงเมียง เลี้ยงคำกลอนมาสอนกล่าว บทประวัติเรื่องราว เป็นนิทานพื้นบ้าน วิจารณ์เรื่องเก่าสมัย อดอดใจรอถ้าฟังปัญหาโลกสิแตก บ่ถืกไผคงบ่ฮู้ ศรัทธาท่าน จงคอยฟังดังนั้นนั้น โอ้ย ละนา ละนา บัวทองนำในเรื่องขอวันทาขมาโทษ ผิดหรือถูกให้ท่านฮู้ บูชาไว้ที่ควร ตัดสำนวนหาข้อบทนิทานในแจ้งสอง ข้อยชื่อว่าบัวทอง สาวทุมมี ฮักแม่นเอื้อย ลูกสาวเฒ่าพ่อใหญ่ผุน อยู่นำกันสามก่อนเฒ่า เป็นคนไทยเมืองโคราช พ่อพาอพยพย้ายมาขายค้าเที่ยวจร มีอาชีพปั้นหม้อ พอประทังเป็นอาชีพ เอื้อยทุมมีพำข่อย เป็นสาวน้อยเอื้อยแก่การ มื้อนี้สิไปชวนเอื้อยทุมมีไปเอาดินมาปั้นหม้อเบิ่งกันนา บัวทองนางเป็นสาวขึ้น บ่มีแฟนสิมาเกี่ยว ยังเป็นสาวนอนเดียว จิตใจนางยังบ่ฮู้ สิหาชู้เข้ากล่อมนอน ข่าวสดๆ นอนๆ 3 วันก่อนไปขุดดิน ยังทวินคาใจ เป็นห่วงนำแต่คำเว้า คำพวงเอาปลาตอน ตอนแลงได้ต้มป่น คุยกันบ่ทันโดน วางปัญหาให้คิดแก้ เอาปลาตอนดอกปอนใส่มือ คันบ่ถือต่างลึงสนิทกันก็บ่แม่น สิว่าฝากเป็นแฟนก็บ่ทันได้เว้า นางนอนเอาตั้งเคิ่งคืน ฝืนหลับลงบ่มีได้ ใจของนางยังเป็นห่วง คันสิตามไปทวง เจ้าของปลาว่าฮักอ้าย กายเว้าบ่าวพี่ชาย หลับตาลงเห็นแต่ภาพหน้าอ้าย มาลอยเด่นเป็นเลือนลาง หลอกให้นางนอนคิดห่วงชายบ่หมายเว้น ย้านแต่เป็นตะคริวไข้ แผลหัวใจบ่หายสวง คำปองเอ๋ย ลวงให้นางชอกช้ำ มันทำให้คิดบ่เศร้า เหงาในสวง โอ้ย น้อแฟนเอ๋ย ลำบทกลอนมาตามขั้น บทประพันธ์สิเจ้าเล็ง มาเคยแข่งตัวเก่ง หวังหลักชัยบ่ย่อท้อ ขอนำหน้าเข้าที่หมายเฮ้ย ซุปเปอร์มหาการ เสือเคยไล่บ่หนีถ้ำ สงวนลายบ่ย้ายที่ บทประพันธ์กำลังดี ชัยสงวนแต่งไว้ ชัยสงวนแต่งไว้ เป็นคำเว้าเท่าเก่ามา ให้ปัญญาออกมาแล้วในบทกลอนตามเนื้อเรื่อง เรื่องนารายณ์กวนบ้านหัวล้านลื่นคู คอยฟังไปหากสิฮู้ จากความรู้เก่าสมัยเอ้ย นิทานได้ฟังแล้วมีหลายอันพันอย่าง ลูกเขยโกฆ่าช้าง ลูกเขยหล้าต่อนกทาง นิทานท้าวกำพร้าการะเกดหรือกูรู กาลสาลินทอง เทิงพองสุริวงศ์ท้าว ฮูสำเปาเห็นอม เทิงผาแดงนางไอ ท้าวขุนดึงกระพองนาน นิทานข่าวเก่าประถมเอ้ย อรพิมพ์หมู่นั้นแต่เขียนแต่งประพันธ์บท ฝากคำกลอนสุนทรพจน์แต่แต่งมาเกือบพอร้อย ฟังบทกลอนของข้อย คำพังเพยแต่เฒ่าเก่า บ่แม่นว่าหาเดา เรียนนำครูพาแต่งไว้ มาไขแจ้ง สู่เพิ่นฟังดังแฮงแฮง เอ้ย ละนา ละนา พ่อแม่เอ๋ย สาวทุมมีนามข้อย วัยสาวหากกายแก่ 30 ปีแล้วละอ้าย เป็นสาวเฒ่าคู่บ่มี อาชีพนางปั้นหม้อ พอได้ขายแลกเปลี่ยน ชีวิตการครองเฮือน พ่อก็เฒ่าแก่แล้ว อาศัยข้อยเป็นแม่เฮือน อายุเวียนมาเข้า 30 ปลาย อยากมีคู่ ข่าวว่าพี่จันทร์ครูมาแวะเฮือน พ่อบ่เอิ้น ได้วนห้องจองฝา เดิกมาฟังเสียงเว้าหัวเฮือนบ่เห็นแวะ หรือแม่นไปแวะคุ้มไต้ บ่สนใจอีน้องผู้จองไว้แต่โดนบ่พี่จันทร์ ว่ามื้อนี้ชวนอีนางบัวทองไปหาอีพ่อเบิ่งก่อนนา บัวทองเอ๋ย เอ๋ย หล้ามาไวไว ได้ยินบ่ สิพาไปเว้าพ่อว่าพี่จันทร์มาแวะบ้านมื้อคืนนี้แม่นบ่น้อง บ่ได้ยินเสียงเอิ้น เอื้อยนอนฟังสีต่างต่าง เอื้อยมาส่องหน้าต่าง เงี่ยงหูฟังคักแท้ เอื้อยเลยฟ้าวแก่งแก่ทะยานเข้าไปส่องฟ้าเฮ้ย พี่จันทร์มาคืนนี้ เอื้อยทุมมีฟ้าวไปส่อง จนว่าเอื้อยตกป่อง ไปเหยียบถ้วยคันอีเลิงทะยานฟง ไปทั่วเฮือนเอ้ย ทะยานฟงเอ้ย ไปทั่วเฮือนเดือนวันเพ็ญ โอ้ย ละนา ละนา บัวทอง บัวทอง ออกมาหาเอื้อยอีหล่า เอื้อยสิพาไปหาอีพ่อ ผัวทองนางฟังเสียงเว้า พี่ทุมมีฟ้าวลำด่วน สายมาพอสมควร ไปขนดินปั้นหม้อ คงรอน้องบ่พี่ทุม เหลียวเบิ่งหัวน้อยุ่มยุ่ม คงมีเรื่องคำขัน อีหยังกันเอ่ยทุมมี เบิ่งท่าทางคือว่าแยมเอ่ย หรือสิพาบัวทองหล่าไปขุดดินมาปั้นโอ่ง เหลียวเบิ่งทรงคือซื่นหาว ทุมมีเอ่ย เอิ้นใส่นางอ้อยเด้อน้อง โอ้ย ละนา ละนา เอ่ยทุมมี สังคือหัวยุ่มเปย หรือมีเรื่องขำขัน มีหยังกันเอ่ยทุมมี เบิ่งท่าทางคือหัวแยม หรือสิพาบัวทองหล่าไปขุดดินมาปั้นโอ่ง เหลียวเบิ่งทรงคือซื่นหาวแต่ยามเช้า เรื่องอีหยังเอ่ยทุมมี เว้าสู่น้องฟังเบิ่งกันนา โอ้ย เป็นจั่งซี้ดอกบัวทอง ได้ยินบ่มื้อคืนนี้พี่จัน เสียงหมาเห่า พี่จันมาเฮือนเฮา จนเอื้อยหลงไปเหยียบถ้วยอีเลิ่ง ขอไว้ฟ้าวไปส่องฝา รอเวลาจนเดิกขอน บ่ยอมนอนอยากคุยเพิ่น รอแต่ให้อีพ่อเอิ้น ผัดเลยจ่อยบ่ห่วงนำ จนพี่จันหนีลงบ้าน หนีเมือนอนขอนสว่าง เอื้อยยังนั่งขอหมอ เอื้อยยังนั่งขอหมอ รอเอิ้นอีพ่อเฮาได้เดี๋ยวนี้ มื้อคืนนี้เอื้อยเหยียบถ้วยอีเลิ่งแตกซะแตกไส้ก็ยังว่าอีหล่า เป็นตาหน่ายบ่ เอื้อยทุมมีนางบ่สนใจแล้ว ไผมาเฮือนหรือมาเฮา จันคู่มาเฮือนเฮา เรื่องอีหยังนางบ่ฮู้ จันคู่อุ้ยน้องบ่สน เห็นอยู่ไสบัวทองหลีกให้พ้น บ่ขอเกี่ยวเที่ยวถาม ย้านแต่ตามนำคุย เบื่อหลายบ่อายเว้า ยามเฮาไปตากน้ำ แนมนางฮอดสนนอง จับตามองบ่ละเว้น จันผีบ้าหน้าบ่อาย บ่อยากเว้าน้อพื้นหาย เป็นตาหน่ายคุยโวม ว่าแต่โตเกินคน นั่งคุยจนตาตั้ง ผู้นั่งฟังจันคู่เว้า เลยอือเอาบ่ฮู้เรื่อง จันอะไรขึ้นเสียง เว้าโวโวท่วมพี่น้อง น้ำลายฟองเอ่ย ปานหาฝนละเด้น้อ โอ้ย โอ้ย ละน้อเอ้ย บัวทองบ่เคยสนใจสำหรับคนมาบ้าน จานคุยโว้น้องบ่เกี่ยว บัวทองบ่ได้ฮู้จานคู่อุ้ยขึ้นนั่งเฮือนดอก เอื้อยทุมมีมักเฒ่าจานคู่อุ้ยซั่นบ่ โอ้โห สมพ่อละแม่เนาะเอื้อยทุมมี สมพ่อเจ้ามันไปเพ่นไปจังหันละแม่เนาะ บัวทองบ่สนดอก หัวกะล้านล้าน หน้ากะลายลาย คุยใหญ่กะคุยใหญ่โพด ยามเว้านำคนนั่น โอ้ย น้ำลายฟงเพราะปานยามฝนตกยามนาพุ้นตั๊วเอื้อย โอ้ย มึงว่าซ่างโง่แท้ แฮ่งดี หัวล้านหน้าลายกะซ่าง เว้าใหญ่กะตาม มาซ่างไปว่า น้ำลายหลายแฮ่งดี เอากันแล้วกูสิพามันไปปลูกผักขาย บ่ต้องห่วง บ่ต้องรดน้ำ ให้มันไปนั่งเว้านั่งโปเบิดมื้อเบิดเว็น นี่แหล้วเพิ่นว่าเจ้าว่า ธ.ก.ส. มึงอย่าโง่ ข้อยอยากหัวเจ้าเด้ เจ้าบ่าว ธ.ก.ส. เอาซะเจ้าไอ้ทุมมี บัวทองเอ๋ย เพิ่นละขาดแต่แขน ใส่แน่นมาแต่ฟ้าก่อกันมาคือตานาง บัวทองนางบ่อยากได้ ให้ทางเอื้อยสิรับรอง เอื้อยเห็นฟ้าก่อนน้องเอาผัวก่อนจังเหมาะสม จานโปลมคุยหลายแฮ่งถืกใจทางเอื้อย ย้านแต่เฟือยบ่มีข้างกลางวังสิเป็นเป่า นกเขาคู่ฮ่ำฮ้อง นกเขาคู่ฮ่ำฮ้อง หัวหน้ามองสิไงพงเฮย ย้านแต่หงส์บ่มาพายกะดำง่อยสิโออานกแก้วบินจังขาว สาวทุ่มมีสิแก่เฒ่า หาแฟนเว้าฮอดบ่มี แสนเต็มที่แต่นอนแลง แลงหรือไงบ่เคยห่วง จักว่าสิ้นหรือดวง บุพเพสันนิวาสสร้างสายแน่นหนาว เข้าใส่ชาย ใส่แน่นหนาว เข้าใส่ใส่ใส่ตามน โอ้ย ละนา ละนา แฟนๆ เอ๋ย ขอแถลงไขสี เตือนแฟนฟังจำไว้แน่ แค่เห็นน้อบอนบัน สถานห้องบอนเนา จำไว้แน่ละหมู่เจ้า สังกัดอยู่ภูมิสถาน สำนักงานซุปเปอร์มหาการ อยู่สารคามพุ้น ชัยสงวนผู้สรรสร้าง วางคำกลอนให้นอนท่อง บทประพันธ์ปากกาทองเขียนบทกลอนบ่จำ ไว้จำไว้ไปแวงหา นามปากการะดับแชมป์ หลายอาจารย์มาร่วมกลุ่ม เป็นชมรมถ้ารับตอนคำกลอนเยี่ยมแต่ละคน ความสามารถน้อลื่นล้น คนมาแต่งบ่หนีหลาก มักคำกลอนทันสมัยไปสั่งจองบ่มีซาก ไขปัญญามาเขียนแต้ม ปรึกษากันอย่างทันด่วน บทประพันธ์ชัยสงวน กวีพันธ์ยอดเยี่ยม หมอเตรียมไว้ให้ท่านจอง อุดมพรเพชรประพันธ์ ฮู้อยู่ตัวพี่น้อง สมองเด่นทันสมัย วิเชียรเสนาพล นักประพันธ์เพลงพร้อม กำลังหอมเรื่องลุง บทประพันธ์น้อดีเด่น หากพ่อแม่ไปเห็น สำนักงานน้อซุปเปอร์ จำไว้เด้อน้อพี่น้อง อยู่ริมคลองตะฝั่งน้ำ มิตรหรือแฟนที่แกนลืม อย่าลืมทิม ให้แวะหาหน้านวลนวล โอ้ย โอ้ย น้อแฟนเอ่ย มองเบิ่งบัวละพาเบื้อง หัวเมืองแสงแจ้งส่อง ขอบฟ้าเป็นสีทอง บอกเวลาสว่างแจ้ง เป็นยามเช้าเข้า 1 โมง ฟังเสียงโป่งของจัวน้อย เตรียมจังหันบิณฑบาต สาลิกาสวนแสวยามเช้า ครัวแสวงเฮย ตกมาฮอดหน้าแล้ง คนออกทงหาหอย พ่อผุนคอยปรึกษา เรื่องจานมาแวะบ้าน รับปากจานแต่คืนนี้ ทุ่มมีจานบอกเกี่ยว ว่าอยากเอาผู้น้องบัวทองหล่าลูกผู้ปาย มึนกะมึนโพดหาย บ่อายพ่อเอาสาเลย เสี่ยวเคยจานคู่ผู้ลูกสาวบ่ทันเว้า คันนางเอากะไข่บ่จานนาลายหัวหลานแง่ เป็นบ่าวแก่อีกซ้ำนางยังน้อยอ่อนไหว จักไปแสบ่ทันเว้า บัวทองเอ้ยมาหาพ่อ รออยากถามตั้งแต่เช้า ลองมาเว้า พ่อเบิ่งดูตุลูคำ เอ้ย พ่อนาง ทุมมีบัวทอง มานี่ดูลูกหลา มาปรึกษาเบิ่งจักหน่อย พ่อมีเรื่องสิเว้าปรึกษาเจ้าให้ด่วนมา ทุมมีบัวทองเอ้ย พ่อเอ้ยพ่อ บัวทองบ่อยากเว้า ปลาแดกเน่าเกิดมีหนอน หมอนที่เฮาคนหมุนแต่ก่อนมาเป็นไฟฮ้อน อ่อนซ้อนเด้อ อ่อนซ้อนหลายแต่น้ำเมื่อย เล่าปีนฝาเหยียบถ้วยบ่วง ตอนที่แสงเดือนควง เล่าเหยียบถ้วยอีเหลิง มื้อคืนนี้แตกกระจาย สังคือเป็นพ่อนายข่อยโลดนายเอ้ยทุมมี ว่าผู้ใดมาเฮือนแอบส่องฝาจนตาค้าง ไปนอนค้างอยู่ในห้อง สูนพ่อแฮงเครียดให้พ่อ บ่แม่นนางมาสอ ลาวหากเป็นจังสันมาดนแล้ว ข่อยแฮงซ้อม โอ้ย โอ้ย น้อพ่อเอ้ย พ่อเอ้ย พ่อ บ่อยากเว้าพื้นหาย ข่อยโลดนายเอ้ยทุมมี ย่างนำเฮือนพ่อปันฝึกทหาร ค่ำแลงคือเป็นหายพ่อ ข่อยโลดอายไทบ้าน สังหารเป็นแนวบ่แม่น บัวทองเว้าแป๋นๆ บ่แม่นขายหน้าเอื้อย ลาวเป็นหายอีหลี พ่อ พ่อ มื้อคืนนี้เหยียบถ้วยอีเหลิงแตกสามเปียงพ่อ ถ้วยแตกอีกหกเปียง เป็นหายโพดพ่อ โอ้ย บัวทอง อย่าไปซ่ามันถอน แนวสันดานคนสอนยาก หากเป็นมาแต่น้อยสอนให้ก็บ่เอา พ่อนี่บ่อยากเว้าแนวช้างใหญ่เหลือขอ ไม้เลยแก่กว่าหลัว จั่วเลยแก่กว่าพระ บ่ว่านอนสอนได้ มีนิสัยสันดานบ้า น้ำหมาสอนยาก พ่อบ่อยากสิเว้ามันเถียงซ้ำ บ่เชื่อคำ บัวทอง อย่าไปถือซามัน อย่าเอาเยี่ยงอย่างมันบ่ได้ดอก คันสั้นมันได้ผัวแต่โดนแล้ว บ่อยู่โดนปานนี้ดอกบัวทอง โอ้ย พ่อเอ้ย พ่อ บอกลาวแหน่ สอนลาวแหน่ เจ้าก็ดี ไปไสมาไสบัวทองอยากอายไทบ้านไทเมืองเพิ่นแท้เด้พ่อ คันว่าย่างนำทางจั่งซี้ พ่อปานเต้นลำวง คันลงท่งพ่อปานเซิ้งบั้งไฟ ไปตักน้ำพ่อปานแห่พระเวสเข้าเมืองพู้นโลด นี่ติพ่อเพิ่นว่าย่างอยู่บ้านถ้วยแตกอยู่วัด โศกโลกบ่ถืกสาก ซากลากบ่ถืกโศก อยากอายไทบ้านแนวมาอยู่แก้มเพิ่น บัวทองอยากอาย อยากอายหลายหลายพ่อจนลงเฮือนบ่ได้แล้วเด้เดี๋ยวนี้ เอาลงไป พ่อกับลูกบ่มีเวียกมีงาน เว้าแต่พื้นกูเด้อสู เอ๊ะ อยู่เฮือนเดียวกันเป็นหยังเว้าพื้นกันเดี๋ยวนี้ เฒ่าสิตาย ซ่างบ่ฮู้จักความแท้ เว้าพื้นลูกพื้นเต้า ลูกเจ้าของ สอนเอาไปหยัง ดีกับลูกเจ้าของ ชั่วกับลูกเจ้าของ จั่งซี้แหล้ว พ่อบ่ดีลูกปากเปียก พ่อตาเปียกลูกอยากอาย ลูกอยากอาย กูนาย กูนาย มันเป็นจั่งซี้เด้เนาะ เย็ดแม่มึง มันไปเกี่ยวอีหยัง อีบัวทองกับย่างอยู่บ้าน ถ้วยไปแตกอยู่วัด แตกกะซ่างถ้วยพระเป็นหยัง มึงไปซื้อใส่ให้เพิ่นอยู่บ่ อีอันนี้ มึงมาสับมาซออีหยัง แน่ๆ พ่อมึงแน่นี่ สิบ่ให้กูเว้ากูปากซั่นบ่ อีห่าเวรมึงเอ้ย กูแฮ่งบ่เคยป้อย ป้อยเทื่อเดียวบัดคือซ้ำตัวละ มึงน่ะเป็นเอื้อยมัน ไปบ่ซ่างย่างบ่งาม มันก็อยากอายคน สมควรมึงสิเป็นตัวอย่างมัน อีช้างลื่นขอ ลูกสองคนสามคนก็บ่เป็นผู้หนึ่ง แขกไปไทมาก็บ่มีผู้เอาหน้าเอาตาแทนพ่อเลย ขันน้ำขันยาก็บ่มาต้อนรับเพิ่น มื้อคืนนี้จารย์ครูเอาของมาฝากมาต้อน หลายสิ่งหลายอย่าง หาผู้สิต้อนรับก็บ่มี เป็นตาเถียงแต่เว้ากันนั่นล่ะ สูนั่นน่ะ ว่าจั่งใดก็พ่อ ไผมาก็พ่อ พ่อคือบ่เอิ้นนางแหน่ซั่นน่ะพ่อ จารย์ครู มาซ่างว่าแต่พ่อ นางบ่ทันนอนเด้พ่อ มื้อคืน นางถ่าให้พ่อเอิ้นนางอยู่ จนนางเหยียบถ้วยอีเลิงแตกซะแตกซ้าย นางว่าสิออกมา นางก็ย้านพ่อด่า เพิ่นสิมาอีกบ่พ่อ คันเพิ่นมา เอิ้นนางแหน่เด้อพ่อ เอิ้นหนูแหน่เด้อพี่ โอ้พ่อเด้อ แน่ๆ คันเว้าถืกคอเพิ่นนั่น นางๆ พ่อจักสันจักหนู หนูแม่มึงมาตัวใหญ่แท้ หนูแฝงบ่ อีห่าเวรมึง ซาดดีสิให้กูเอิ้นเฮ็ดหยัง จัดหามาโลดซั่นตั่ว มื้อคืนนี้จารย์ครูอุ้ยลาวมา มีของติดไม้ติดมือมาฝากมาต้อน มีแต่ของดีๆ เครื่องสำองสำอาง ราคาแพงๆ ซื้อมาจากเมืองนอกเมืองนา ประเทศอเมริแห้งพุ้นลาวว่า อเมริแห้งมันอยู่ไสพ่อ อเมริแห้ง โย่ มันก็ฟากอเมริกาพุ้นตั่ว ตี้ เพิ่นว่าสิเอามาต้อนบัวทองซั่นเด้ นั่น อย่าปากหมาพ่อ อย่าปากหมา ปาดสิโธ่ ปาดสิโธ่ กูละว่ามันสิเว้าใส่กู บัดใดแท้มันก็เว้าใส่ลูกสาวน้อยมันพุ้นละ เว้าพื้นกูมับมับ มาเหลือใจเด้ เอาโลด ผู้ใดสิเอา เอาเลย คันอยากตาย มันละบ่เห็นใจกูจักเทื่อ กูละเหี่ยวฝืดมาโดนพอแฮงแล้ว เหี่ยวฝืดมาโดนแล้ว มันบ่เบิ่งบ่แยงกูตั่ว เบิ่งแต่ลูกสาวน้อยมันนั่นละ พ่อนางเอ๋ย ข่าวอาจารย์หัวล้าน เอาของมาต้อนฝาก หากประสงค์นอต่อน้องบัวทองลาบ่ลาปลอม แนวจั่งหองหัวล้าน เทิงหน้าลายความเว้าใหญ่ จานกะจานจั่งไร นางนี่บ่อยากเว้า เห็นหน้าเบื่อหลาน บ่ประสาเสียวแล้ว แนวจานบ่ถืกโศก อุปโลกฝากต้อน อยากนอนซ้อนลูกบ่เอา ย้านคนเขาหัวเย้ย เอาบัวจานหัวล้านแยง เพียงแต่ถามกะบ่เว้า สิเอาซ้อนได้จั่งใด ลูกบ่ทันนออยากได้ เอาบัวห่วมเฮียงหมอน สิขอนอนคนเดียว บ่เกี่ยวจานอันหัวล้านเอ้ย มันรำคาญสิมายุ่ง ตัดปัญหาซะเด้อพ่อ อย่าได้มาคิดต่อ บัวทองนางเกียดขี้หน้า จานคุยเก่งแต่คุย จานกะพัดจานหน้าบุย บัวทองบ่นอสนใจ ไผสิเอากะเชิญเลย เป็นผีเขยกะพอได้ ให้เอาทุมมีเอื้อยสิสมกัน บัวทองว่า ลาวกะขันอาสาว่าสิเอาอยู่แล้ว โอ้ บิดาเจ้า อย่าเหนี่ยวนางอีพ่อเอ๋ย โอ้ย โอ้ย เด้อพ่อเด้อ บัวทองบ่เอาดอกพ่อ ให้เอื้อยทุมมีเอาซะพ่อ สมกันพอปานเลข 11 พุ้นตั่วลูกว่า พ่อเอ๋ยพ่อ นางบ่หันก้าวต้าน ปฏิเสธคำบิดา ขอสาวเหมิดว่าแต่จานเสี่ยวซ้อนเอ๋ย ทุมมีกองมาโดนแล้ว คันสึกมาเสี่ยวเพิ่น บังเอิญมาก้าวเอาบิดาเจ้าตอนค่ำคืน นาหรือบังลึกตื่น ทุมมีคิดมานาน แต่พี่จานยังคองห่มเหลืองเฮ้ยบ่ทันมุมเอ้ย ทุมมีจองเอาไว้แต่ข้าวบุญปันข้าวจี่ คันพี่จานจับถือปันข้าวจี่น้องสายแนนฝันเป็นตองคืน ขอเป็นเมียพี่จันอุ้ยบ่ขัดใจดอกเด้อพ่อ ขอแทนคุณพ่อแม่เลี้ยง ขอแทนคุณพ่อแม่เลี้ยงเอ้ย บ่เปลืองเจ้า แม่นเท่าใหญ่เอ้ย บ่เคืองเจ้า แม่นเท่าใหญ่ใส่นวลนวลเอ้ย ละนา ละนา วทองเอาดอก นางก็เหี่ยวฝืดมาโดนแล้วเว้ยพ่อ เห็นใจนางโลด เห็นบ่ อีบัวทองมันก็บอกแล้วว่ามันบ่เอาเด้ อกใจเด้ อกนำจานคู่อุ้ย เสียของสิทวงพอ ย่านเป็นรองบ่เป็นต่อ หมายสิเอาชนะได้ สังเลยแพ้เป็นฝ่ายรอง สาวบัวทองบ่สนซ้ำกำจานคู่ย่านต่าง จานสอบคู่ผัดได้สร้างเป็นพาโลง สำหานี่เต็มที่คอยผู้รับรอง สาวบัวทองบ่เอาสอน เลยมาฆ่าลูกสาวใหญ่ ทุ่มมีมันอยากได้ มันหมายไว้ตั้งแต่ดน แม่นจังใดจานกะหลีกบ่พ้น เป็นเขยใหญ่เอาทุ่มมี สมกันดีพอควร ผู้สงวนสำลายห่าง พอเป็นกลางสิขอเว้า บัวทองบ่เอาทุ่มมีเอื้อยกะบ่ว่า ถือว่าสินสาตามาถึงนางระหว่างนี้ ทุ่มมีเอื้อย ผู้รับรอง ทุ่มมีเอื้อย ผู้รับรองใส่ห้อง ลันนา ทุ่มมีเอ้ย ต่อแต่นี้อย่าเว้าส่งเสียงดัง อย่าได้เข่งเข่งเสียงย่างเฮือนเทิงปอย ให้มีจรรยาบ้าง นิสัยนางให้คมเขียม เสงี่ยมโตเรียบร้อย จานคู่อีจังสิเอามึงเด้ มื้อนี้จานคู่นอนในห้อง ตึกตองอยู่หลาย โอ้ลาว คิดเห็นคำพ่อเฒ่าตอนลาวเว้านัดหมาย คือหลายมื้อโพดนาย จานอดอยู่บ่มีไหว ตัดสินใจบ่ถึงวันนัดหมายเอาสาซ้ำ จักแม่นกรรมอิหยังข่อย คิดนำสาวโลดบ่เป็นตา โอ้ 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 อยู่ ย่านแต่คนเขาตูว่าฮักสาวส่ำน้อย เขาสิเย้ยดอกใส่นาง ย่านแต่ทางไอผ้าสีเหลืองสิเหยกลิ่น นวลทวินบ่เอาซ้ำ โอ้ย กำจานอุ้ย เก่งอาแต่คุย โอเรนโน โอ้ย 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 ละนา เส เสเด้อหมาเสว่าซั่น ถ้าพ่อ ถ้าพ่อพูน โอ้ มันไผมาเอิ้น อยู่บ้านบ่นอ อยู่บ้านบ่ ไล่หมาให้ลูกเขยแน่วะ เสเด้อหมา มึงอย่าบ่ฮู้จักเจ้าของเด้อหมาเด้อ บัดนี้ฟังบทกลอนฮ้อนบั้น บทประพันธ์ให้เข้มตื่ม ซึมคือน้ำบ่ส่างบ่จางแท้แน่นอน สารุผลฮ้อนๆ ย้อนเข้าใส่บ่อนมันจัง ฟังให้ถึงก้นเม็ดบ่อนนิทานสิลงโอ เว้าโวโวจานคู่อุ้ยโยติกาไว้สากร พี่น้องเอ๋ย มาฟังตอนต่อหน้า คำพ้องท้าวต่อนิทาน เว้าเบิ่งดูทิดเอ๋ย มาบัดนี้กล่าวถึงทิดคำพ้องท้าว อายุลาวพวมเป็นหนุ่ม สรรพนามในทองเหลือง เป็นชาวไพร่ไพร่นิกร ราษฎรสามัญบ้าน เป็นชาวนาขาการ เนาอยู่บ้านทงน้อย บิดาคอยหากราบสูน พ่อของผมเลยตายเมี้ยน แต่เป็นเณรบ่ทันใหญ่ พวมเป็นหนุ่มเจริญวัย ทำวินัยกะรอบรู้ ขยันสู้แต่ก่อนมา คราวบิดาตายเมี้ยน เลยหมดเพี้ยนสึกขาเพศ เหตุว่าแม่กะเฒ่าแลงเศร้าหากอยู่เดียว แม่เล่าเที่ยวไปว่าให้สึกมาเลี้ยงแม่ ชะตาตกระหว่างแย่หัวใจกุ้มเป็นห่วงนำ เลยอาสารับคำลาจากเพศของสงฆ์ บวชเรียนมา 7 ปีต่อจากเป็นเณรน้อย เป็นคนพลอยเพี้ยนสู่ พญาครูเลยจับบวช คณะสวดเพิ่นจึงได้ขอไว้บวช 1 ปี ดวงบ่ดีสีเหลืองผ้า ทรงสังฆาบ่ทันคล่อง บวชเป็นพระถือครองไตรจีวรบ่ด่างพร้อย มาลาจ้อยได้หนึ่งฝน เห็นความจนของยายเฒ่า ทนทำงานย้านเป็นบาป หาบกระดอนค้อนคุน้ำแลงเช้าเมื่อยแฮง สิแข็งใจทนสู้ เป็นยาคูย้านเป็นบาป สึกมาหาบกะคูน้ำ มาหาเลี้ยงแม่อยู่เฮือน เดือนวันเพ็ญ โอ้ย โอ้ย เดละนอ ตัวของข้าทิดคำพองอยู่นำแม่ หาเลี้ยงปากเลี้ยงท้องไปวันมื้อพร่ำนาน มีนาท่งเลาะบ้านกะขายแต่นานดน ตั้งแต่พ่อคำพองเก็บปิ่นปัวคาวกี้ หนี้หรือสินบ่มีใส่ คำไปปัวพอ เฮือนกับนากะเรียบร้อย ควายบักโตอีกหนึ่งโต หมดเงินปัวมาตายซ้ำ เหลือแต่บาขี้กระต่าย ขายกะขายบ่ได้ มีเพียงน้อยข้าบ่มี ดีแต่เขาขุดค้นเอาดินไปปั้นโอ่ง จนว่าเป็นฮ่องโล่ง เขาขุดค้นได้ 4 ปี แต่ยังดีนาเป็นห้วย พอหาปลาได้เลี้ยงแม่ แต่ว่าสาวบัวทองลาวหากมาเว้าเย้ย เอาปลาต้อนปอนใส่มือ บ้า มื้อนี้สิไปเว้าแม่เบิ่งก่อนนา ล่อให้แม่เอาปลาไปฝากสาวบัวทองลองเบิ่ง หมอคำพองหัวใจเศร้า ทุกข์บ่มียามเช้า อยากมีชู้มาซ่อนบ่อนพี่น้องเอ๋ย นอนคืนวันได้แต่โอ คือโตนี้สัวซ้ำ มีบางวันบ่กินฮอดข้าวน้ำ จนลาเมื่อยทรงเหงา พอบรรเทาความทุกข์เกิดป่วยเป็นปางหาย เกิดเป็นชายสังคือด้อย บ่มีแฟนพอได้หมาย เกิดเป็นทุกข์เทิงกาย อายฮอดฝูงเพื่อนพ้อง บ่หาญเว้าให้แม่ฟัง คิดไปเบิ่งแต่คราวครั้ง ไปท่งหาปลา บัวทองไปขุดดินได้นั่งคุยนำน้อง แต่บัวทองหวังฮู้ อายใจบ่กล้าเอ่ย บ่กล้าเผยบอกน้องให้นางฮู้หากชาย แต่กะหมายตาไว้ว่าสิเผยความใน เทิงอายน้องจนใจสั่น คิดไปเห็นบ่อนนั่นเอาปลาต้อนปอมพะนาง พอเห็นทางสิเป็นได้แนวหัวใจมันจดจ่อ บัวทองนางสิคิดพ้อกินปลา สิห่วงนำบ่เด้นาง โอ้ย โอ้ย เด้อนางเด้อ ว่ามื้อนี้สิเขียนสารไปหานางเบิ่งก่อนนา สารนี้เขียนจากอ้าย สายนอนเดียวได้คิดทำ คิดนำคำน้องเว้าในวันนั้นพี่บ่ลืม ได้ยืนซึมอยู่ริมห้วย ใจล้วนเลเทิงว่าเว อกสิเพแตกหมาง ทางน้องเป็นห่วงนำบ่เด้ หากคุณบ่กล้าทางอ้าย ฝากส่งสารมาฝาก เป็นปลาให้นำสารมาส่งนางให้หวนฮู้ คันแม่นบุญสู่น้อง สาวบัวทองยังฮักพี่ จะได้มีเลดเหลียว สารอ้ายให้อ่านทวน สำหรับปลาตัวนี้ยังยินดีสารภาพ จะได้ว่าหยาบซาแนวปลานี่หากนาง แม่นเจ้าค้างหม้อไว้แล้วสิพาฮ้องเขียง ปลากะภูมิพอใจได้ฮักนางจนเกลี้ยง บ่แม่นเพียงแต่มาต้อนบัวทองนางที่ต้มป่น คิดเบิ่งใจของคนเจ้าของป่าผู้ฝากต้อนยังคอยถ้าข่าวสาร เจ้าของป่าคอยอยู่บ้านอยากฮู้ข่าวความเป็นจริง ขอให้บัวทองเขียนฝากส่งมาให้ชายฮู้ คิดเบิ่งดูแต่คราวครั้งดินพาพังอ้ายได้ซ่วย สิเก็บเป็นปางป่วย คันมีหมอผู้จั่งน้องบัวทองลากะส่วนหา คันแม่นางฮักอ้ายก็ให้ส่งสารหา ฝากมารดามาเลยเอาใส่แทนป่าอ้าย คันแม่นหมายประสงค์น้องสงสารป่าตอบอ้ายแน่ ป่าสิคอยสะแย ป่าสิคอยสะแย สิรอถ้า ตั้งแต่นางเอ้ย สิรอถ้า ตั้งแต่นางเด้นาง โอ้ย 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 นางเอ้ย มาบัดนี้กล่าวถึงเฒ่ายายบัวผันอยู่บ้านทุ่ง ผัวตายป๋าพาลูกน้อยหาตึกสอนเจ้าย้อนเหตุ หน้าท้องเดียวแดนแด่เขาขุดก้นจนเป็นหนอง ทิดคำบองลูกชายเดียว บ่เกี่ยวนำพ่อนาน้อย หากินหอยกินกุ้งไปตามกำชินชาติ วาสนาส่ำนี้ไปตามเพิ่นแล้วแต่สิน หาปลากินตึกแค่สอนบ่หาทอนกับเวียกอื่น ตื่นแต่เดิกลุกแต่เช้า เอาแหได้บ่เกี่ยวไผ ซ้อมเบิ่งใจมาหลายมื้อ สั่งมาคือสิเป็นต่าง ย้านแม่นทางอยากได้ เอาเมียสอนเข้ากองสองเฮ้ย สิลองถามดูบ้าง บางทีบ่าอยากมีคู่ สิเอาผู้จั่งใด สิถืกใจแม่ย่าเฒ่า เอามาเลี้ยง จั่งสิควรละใส่นวลนวล โอ้ย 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 ละน้อง บ่า ซ้อมเบิ่งคำพ้องเฒ่า 2-3 วันคือลงเที่ยว หรือแม่นเฒ่าอยากได้เอาเมียซ้อนเข้ากองสองซั่นบ่ คำพ้อง เฮ็ดหยังอยู่ล่ะ มานี่จักคราวแน่ แม่เอ๋ย มีเรื่องหยังคือจั่งพุ้มพุ้มเว้าอยู่คนเดียวแต่ก่อนไกลแท้แหม บ่ย้านบ้านเพิ่นฮู้เขาสิเย้ยกล่าวขวัญบ่ แนวว่าความจนไห้จักไผได้อยากจุ่งเกี่ยว พี่น้องคุ้มกวางบ้านไผกะฮู้ว่าจน อย่าหวังผลไปหน้า หน้าคองเดียวเขาขุดก้นเถาะแหม ตั้งแต่ก่อนเป็นโพนจนเป็นหนองหอมห้วย ย้านซวยซ้ำอีกต่อไปดอกแม่ มีธุระอิหยังคือจ่มแต่เช้าแท้แม่ คำพ้องเอ๋ย ข่าวอาจารย์ครูอุ้ยสิกมาแต่มื้อก่อน เขาว่าไปแวะบ้านบัวทองหล้าตั้งแต่วาน จารย์นารายณ์หัวล้านไปขอนางเข้าซ่อนบ่อน กลายเป็นผลสะท้อนมาถึงท้าวผู้มักหมายซั้นดอก บ่อยากเว้าพื้นฮ้ายแนวแม่มักสาวบัวทอง สิให้คำพ้องเอาแต่งมาเป็นไพร่ แม่หมายใจมาหลายมื้อ อยากถามว่าสิเอาบ่ แต่บ่พอสิได้เว้า คำพ้องท้าวสิว่าใด สิเอาบ่หั้นเมียนั่น แม่ผมเอ๋ย แม่ผมเอ๋ย ใจของผมหมายมั่น เสี่ยวนางมาซ่อนบ่อน นอนคืนวันได้อ้าวโอ เห็นเบื้องสองทาง ย้านแต่บุญบ่ขาดทาง สายแน่นบ่นำพา วาสนาคำพ้อง ย้านบ่สมดอกทางน้อง สาวบัวทองบ่ทันเว้า เพียงถามกันต่างลึงแกน บ่ได้ว่าเป็นแฟน ว่าฮักนางเป็นแกน มันบ่ทันเว้าให้แน่นอน ข่าวสดๆ ฮ้อนๆ ว่าสิแต่งกับจารย์ครู เป็นคำลวงหรือจริง เพิ่นสานางอีหลีบ่ หรือแต่พอไปแวะบ้านแนวจารย์ครูความเว้าใหญ่ สึกออกมาบ่ทันใด มามักสาวส่ำน้อยบัวทองหล้า สิว่าเอาละเด้นาง โอ้ย โอ้ย นางเอ้ย แม่นอีหลีบ่แม่ บ่แม่นเพียงคุยเว้าจารย์โปลมให้คนเชื่อซื่อๆ บ่ สึกออกมาสิเอาเมียมามักสาวส่ำน้อย ไปหาเว้าให้ซากันซื่อๆ บ่อีแม่ หล้าคำพอง เท็จหรือจริงต้องสืบสาวเท้าเรื่อง ไปถามดูให้ฮู้ฮอม มันสิเป็นคอมลอม บ่ยอมแท้แม่สินำ ไผสิมาล่วงล้ำเอาไผแม่หนีไป ปากหัวใจมาดน ว่าสิคุยนำเท้า ท่านพ่อเขาสิเสียวมักจารย์ครูสิเอาก่อน ข่าวสดๆ ฮ้อนๆ มื้อวานนี้เขาสามัง มึงเถิดหน้าเฒ่าคำผุนต้องมีเรื่อง เรื่องบ่ทวงครอบอยากได้ เอานางไพเหตุขาดอง สิ้นคำพอง โอ้ย โอ้ยน้อละน้อง โอ้ยน้อง คำพองเอ้ย แม่สิไปกล่าวเว้าถามสอบเอาความจริง หนี้หรือสินลาวมีเฒ่าพ่อผุนลาวค้าง ต่างไปทวงถามหนี้ค่าดินนา 5 ปีก่อน เว้าขึ้นมาใจแม่ฮ้อน อยากเห็นฮู้ให้แน่ใจ ถ้าแม่อยู่เฮือนเด้อลูกหล้า แม่ไปถามเบิ่งจักคราวก่อน แม่เอ๋ยแม่ คันแม่ไปถามน้องสาวบัวทองได้ฮู้เรื่อง บอกแก่นางให้ฮู้เรื่อง คำพองเท้าเป็นห่วงนำ บัวทองเอ๋ยหล้า เป็นสาวมาบ่ทันใหญ่ สิได้ผัวผู้เฒ่า คำพองเว้าเอากะสันเอ๋ย หรือแม่นชาติก่อนนั้น นางทานดอกไม้เหี่ยว จั่งบ่เกี่ยวฮอดอ้ายผู้หมายมั่นต่อนาง คันแม่นไปกล่าวอ้างถามหนี้เก่าคราวหลัง บัดเทื่อจารย์ครูมีสิทดแทนเอาไว้ จารย์ครูเอาเงินให้เป็นประกันย้านแต่หลาย แนวจารย์ครูหน้าหลาย มีเงินหลายปอนให้ คำพองคนทุกข์ไข้สิเสียสู ให้แก่เขาเหงาในสวง โอ้ย กำเวนเอ้ย แม่เอ๋ย หาบางทีลุงจารย์หน้าลายหัวล้าน เอาเงินแทนใช้หนี้เขา หวังเอานางเข้าซ้อนบ่เสียสู้ให้แก่เขาบ่แม่ คันจั่งซั้นให้เอาปลาไปต้อนสาวบัวทองต่างเท้าแหน่ ตึกแหมาแต่งใส่ของเป็นของต้อนให้แก่นางเด้อแม่เด้อ เอามาโลดบักหล้า แม่สิจัดการเอง โตใดใหญ่ฝากไปหานาง โตส่ำกลางแม่สิไปแลกข้าวต่างถือไปมือเปล่า เอาไว้กินส่วนน้อย คำพองเท้าหากหมั่นหา เอาปลามาเดี๋ยวนี้ แม่สิไปอย่างรีบด่วน ให้มันฮู้แจบแจ้งแลงนี้บ่กาย ใจแม่หมายบ่สมมุ่ง ไผมาขวางสิเตะพา คันแม่นมันเป็นท่าสิจัดการให้แล้ว เอาเป็นไพร่ผู้ประสงค์นั่นล่ะลูกหล้า ถ้าแม่อยู่เฮือนเด้อ บุญเอ้ยบุญ วาสนาพี่ชายกัน ได้นอนคอยถ้าฟังข่าวพี่น้องเอ๋ย อยากสิฮู้เรื่องราวเขาสามาว่าน้องเอาจารย์อุ้ยเข้ากอมสอง พอได้ข่าวว่าน้องมีแฟนใหม่ เอาผัวจารย์คำพองทรมานอกเป็นทุกข์ใจได้นอนเอา เป็นซึมเศร้าพอปานไข้ กินแต่ยาทันใจ บรรเทาไว้บ่หายสวง เศร้าหรือแลงเป็นเหงาเหงาง่วงง่วง ซึมเซอได้เมื่อคอย จั่งแม่นบุญพี่น้อยบ่ได้ฮ่วมเป็นผัว มัวแต่นำความอายผู้มากมายเลยเสียสู้ ชายมันปัญญาผู้บ่คือจารย์หัวล้านแย่ บัวทองเอ๋ย งมน้ำตั้งแต่ตึกแห เที่ยวหาปลาส่งน้อง บัวทองหล้าบ่คิดนำ กรรมเอ๋ย กรรมเวรได้ หมายเอานางบ่ได้ความ บัวทองตกลงความว่าเอาผัวผู้เฒ่า คนเขาเว้าแม่นซาเซ็ง บัวทองเอ๋ย โอ้ย โอ้ย นางเอ๋ย พ่อเอ๋ย โอ้ย โอ้ย อดบ่ลนทนบ่ได้ พ่อปันไก่อยากหาหัง สิรอฟังตามนัดจานแต่ตาย โอ้ย บ่เห็นน้อง สาวบัวทองบ่ทันฮู้ว่าจารย์ครูอ้ายอุกอัง เว้าให้ฟังอย่างจงแจ้ง แลงเช้าข้าวบ่กิน มีแต่ดันดันดิ้นบ่สิ้นสวงในสวงอก พ่อปันตกนรกถูกกี่เผา โอ้ย อุลาอ่อน สิหลับตาลงนอน คือจังเห็นใบหน้า บัวทองนางมาหลอนหลอก บอกคำเดียวว่าน้อง โอ้ โอ้ โอ้ย บัวทองหล้า จังค่อยมา นานวลนวล โอ้ย โอ้ย โอ้ยเด้น้อง ทุมี ทุมี ไปฮับจารย์ครูซะแม่ พุ้นน่ะ มาแล้ว คันมึงเสียวน่ะ ไสพ่อ พุ้น โอ้ย มาคือทรงสีเปินๆ แท้พี่จารย์ อุ้ย กูอยากจิกจักบาทหนึ่งเด้ห่าเอ้ย หวัดดีค่ะพี่จารย์ ทุมีฮับค่ะ ว้าย มันบ่ได้เกี่ยวกันเด้ มันคนละเรื่อง ไปบอกสาวบัวทองพุ้นน่ะมาฮับ เฮ้ย ห่ามึงเอ้ย โอ้ย ห่ามึงเอ้ย เลือกเจ้าเลือกจอมปานปอบ ไปฮับเขา มันบ่ให้กูฮับดอก โอ้ย มึงได้กับกูแน่แม่ กูสิย่องมันปานหมาย่องวางเบิ่ง ไปอีบัวทองไปฮับ มาพี่จารย์ มาอีบัวทองพี่ฮับพี่มา ข้าวบ่กินมาสามมื้อ นอนบ่หลับไอเพ้อพวง หลับตาลงเห็นแต่หน้า สิเป็นบ้าก่อนแต่งงานอยู่ดอก ว่าจังใดล่ะเฒ่าพ่อ ความตกลงกันลืมแล้วไป จารย์ครูเอ๋ย ลูกสาวกก พ่อฮักตกลงแล้ว ยังแนวเดียว แต่บ่ทันเว้าสาวกับบ่าว บัวทองยังอ่อนน้อย บ่ทันกล้าสิแต่งงาน ผู้สมจารย์สิเอาซ้อน คือทุมมีลูกสาวใหญ่ ถามเบิ่งปากกับใจ คือตรงกันคักแล้ว นางหมายซ้อนแต่พี่จารย์ว่าซั่นเด้ เหมาะสมอีหลี จารย์ครูเอ๋ย พอปานกันกับเลข 11 ซั่นตั่ว พ่อว่า ห้วย ห้วย มันบ่แม่นแนวดอกเด้ ถือแหมาสิลงห้วย ประสงค์ปลาจั่งค่อยหว่านดอกเด้พ่อ นัดจารย์มาว่าสิได้ สั่งมาเว้าหลายพางแท้ แนวประสงค์ต่อแย่สิเอาอึ่งมาแทนจั่งใด นกแก่นแว่นสิหัวขวน จิโปมหลวงสิเป็นบึ้งเด้ล่ะพ่อ คันจั่งซั้นจารย์ขอคุยขอเว้า เอาคารมเขาเว้าอ้อย บ่แม่นฝอยอีกซ้ำ จารย์ครูเว้าเป็นส่วนตัว ลองคารมของจารย์เบิ่งหน้า ย้านแต่ยุบอ้วยสวยพุ้นแล้ววะ เชื่อโลดพี่ โอ้ พ่อ เชื่อจารย์โลด โอ้ย พ่อเฒ่าก็ว่าพ่อเฒ่าโลดซั่นดอก คันจั่งซั้นก็ให้เว้าเอาถามเอาเบิ่งดูจารย์ครู คันได้ความแล้วจั่งไปบอกพ่อกันเลยตั่ว ขอโทษ ขอโทษพ่อ ผมลืม พี่จารย์ ไปจั่งใดมาจั่งใดน้อ เว้าให้บัวทองฟังเบิ่งแหน่อ้าย บัวทองเอ้ย โอ้ย ใจประสงค์ต่อไม้ต้นใหญ่จั่งหาขวาน ใจประสงค์หาปลาจึงแบกแหลงน้ำ แนวนาทำนาหลงประสงค์ดำแต่กา โอ้ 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 แก พี่จารย์ครูมาแวะขอว่าใจฮักเจ้า จารย์ครูเว้าฮอดบ่อาย ใจประสงค์พี่อ้าย ประสงค์แต่สาวบัวทอง นำเอาของมาหาฝากพ่อตา แต่ว่านั้น กำหนดวันให้มาพ้อ รอบ่ถึงอยากเห็นก่อน บ่อนเคยอยู่เคยนอน ฮ้อนปานไฟจูดเนื้อ อยากกินหน้ามอมพะนาง อยากกินแล้ว พี่ทุมมี พี่ทุมมี มานี่ ยายพี่ข้านาง อยากเห็นอุ่นจังมา สงสารกาแน่เนื้อหงให้เวินลงมา อ้ายสายเอ้ย โอ้ย สายเอ้ย สายแน่นหนาว เอาสาวนางเข้ามาร่วม เว้ากันให้ลงความ ตกลงเอาพี่สอน โอ้ย อยากหอมแก้ม ให้ชื่นใจ ว่าเด่นเนาะ โอ้ย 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 หามึงเอ้ย มาเด้อขวัญเอ้ย ตกใจเบิด โอ้ย มาสั่งเป็นแต่เนาะ ขวัญกู อ้าว แม่นตื่นหยังล่ะจารย์ สะคือตื่นคือท้วงแท้ ตื่นหยังล่ะ ตื่นยิ้มซั่นบ่ ปะโธ่ แต่ยิ้มกะส่ำนี่ ซั่วว่าไห้ สิบ่ตายซะบ่จารย์ครู ตื่นกะตื่นโพดดอก บ่แม่นผีเข้าเจ้าสูนซั่นดอก เอาจั่งซี้ซะ เพราะว่า คันสิฟ้าวสิด่วนมันก็คือบังคับ แนวเด็กน้อยบ่ฮู้เหตุฮู้ผล พอสิเว้าสิจาเอาดอก ใจเย็นๆ จารย์ครู อีกจักสี่ห้ามื้อจั่งเอาเฒ่าแก่มาโลด ลูกสาวพ่อพับได้คือพับผ้านี่ตั๊วจารย์ จั่งแม่นเป็นนำสินวาสนาโตน้อย สินำอ้อย โอ้ย คันเว้าอ้อย แนวมักสาวส่ำน้อย บัดโตเฒ่ารุ่นพ่อเขา อดใจเอาเด้อจารย์อุ้ย อย่ารุนแรงสิเสียท่า เขาสิสมน้ำหน้าจารย์ครูอุ้ย เก่งแต่คุย คันสิลุยเอาตอนนี้ ปลาบ่มีน้ำสิคูน บุญบ่มีอย่าฟ้าวเฮ็ดข้าวปุ้น มันสิหมู่ดอกก่อนบุญ อย่าลงทุนไปหาซื้อของแพงสิเกินค่า ของบ่เป็นราคา บัดเทื่อขายบ่ได้ทุนต้นสิหล่นหาย ต้องไว้ลายให้นางฮู้ จนกว่าบานประตูสิไขแง้มจั่งค่อยโอ้โพ คิดเอาแต่ใจโต คันบ่สมนึกไว้ โอ้ย ย้านใจอาย แม่นหน้าเราปอง โอ้ย โอ้ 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 โอ้ย โอ้ย น้อ